네, 여러분 안녕하세요. 루나입니다. 오늘은요, 특별하게 만들기를 한번 해볼 건데요. 자, 바로 이것입니다. 자, 이렇게 많은 고무줄들이 있죠? 그리고 이거 갖다 또 팔찌 같은 걸 만들 수 있다고 해서 한번 가져와 봤어요. 자, 그렇다면 이걸로 어떻게 팔찌를 만들어 보냐? 이거의 세트가 하나가 있는데요. 이거 같다는 거예요. 아니면요, 그냥 전 이런 거 없어요 하는 사람들은요, 그냥 편안하게 연필이나 이런 것 갖다 해서 2자루는 필요해요. 그래도 그거 준비해서 하시면 될 것 같습니다. 자, 그렇다면 한번 해보도록 할게요. 자, 일단은 이곳에 처음에 팔자를 만들어 주세요. 하나 갖다 팔자를 만들어 주시고, 이런 식으로 이제 팔자를 만들어 주시면 됩니다. 이렇게 팔자를 만들어 주시고, 그 다음에 이제 또 원하는 색깔 2개를 해줍니다. 근데 2개는 이제 또 그 팔자로 안 하고 그냥 이렇게 꽂아주시면 돼요. 이렇게 한 개만 팔자가 되게, 아시겠죠? 자, 그리고 이제 어떻게 하냐, 여기서부터 잘 따라오셔야 해요. 네, 더 높은 게 없어가지고 죄송합니다. 자, 여기에서 저한테 이게 또 하나가 있거든요. 이런 거, 여기에다가 이런 거 잡고 다니라고 이런 게 하나가 있습니다. 이거 갖다 또 여기에, 저는 여기 이게 있거든요. 이거랑 세트가 1,000원이에요. 1,000원 싸서 그냥 한번 써봤거든요. 여기에서 보일지 모르겠는데 아랫줄을 끌어당겨서 이쪽으로 합니다. 그리고 또 한 줄도 남겨서 합니다. 이렇게 하면 또 한 개의 줄이 생기잖아요. 이걸 또 바로 무한 반복해야 해요. 근데 여기서 주의할 거는요, 그래서 또 이렇게 팔자를 만드는 게 아니라 이 다음부터는 그냥 이렇게 해주시면 이제 뭐 매듭 지은 거니까 그쵸? 매듭만 지으는 게 이런 처음 하는 게 이런 식이라서 처음에 그런 것 뿐이고요. 자, 이런 식으로 무한 반복해주세요. 그리고 이제 또 마지막에는 이 정도 만들었을 때, 이 정도부터 가능하죠? 여기에 있는 밴드를 빼주시고요. 밴드가 뭐냐면요, 이런 지금 제가 사용하고 있는 이런 고무줄 같은 걸 여기는 밴드라고 해요. 이런 걸 이제 또 빼주시고, 밴드 2개를 또 빼줍니다. 그럼 또 위에 남는 이거 있죠? 헐렁한 거. 이걸 잡고 또 이어줘요. 거기가 아니라 여기까지 이어줍니다. 또 이어주고, 자, 그리고 또 여기서 주의할 건 밴드 하나가 또 필요합니다. 밴드 하나가. 아니면요, 여기 설명서가 하나 나와 있는데요. 여기에 나와 있는 대로 원하는 길이가 되면 플랜이 돼서 빼내요. 왼쪽에 밴드 2개를 빼고 S자 고리 밴드를 양쪽에 끼워 연결하면 나만의 팔찌를 완성을 합니다. 근데 저는요, 매듭을 짓고 또 한 번 매듭을 짓고 성공을 하기 때문에 여러분들은 어떻게 하시던지 저는 상관 안 합니다. 이제 여기 낄게요. 자, 그 다음은 이제 자기가 이건 좀 아니다 하실 때는요, 그냥 이거 이만큼 있잖아요. 그럼 이거 그냥 빼주세요. 이렇게 그냥 언제 빼나 생각하지 말고 그냥 스피드 있게 빼주시면 다 뺐습니다. 그리고요, 이런 거 고무줄 꼭 문방구에 가서 이런 거 사지 않으셔도 되고요. 근데 웬만하면 사는 게 좋겠죠? 웬만하면 사는 게 좋겠죠? 예, 그쵸? 만들어서 지금 제가 큰 걸 하나 만들었거든요.
이런 걸 만들어서 목걸이를 하던가 아니면 이런 걸로 한번 하시든가. 근데 지금 얘는 아무 상관없이 만든 거고 얘는 조금 성격 있게 만든 거기 때문에. 자, 그리고 고무줄은 이거 꼭 사실 필요 없어요. 그냥 집에 굴러다니는 그런 걸로 모아서 하시면 또 괜찮아요. 모양 괜찮더라고요. 그래도 이게 쓸모가 없어서 하긴 했는데 자, 아무튼 여러분들 오늘은 팔찌 만드는 방법을 한번 알아봤는데요. 그냥 뭐 하나 사시던가 아니면 집에 달리는 구운 거 그런 거 하시던가 해서 여기 팔찌 만드는 방법 이거 참고하시고요. 이거 제가 설명란에 써드릴 테니까 이걸로 보고 참고하시면 되겠습니다. 네, 그럼 오늘은 여기까지 하도록 하겠습니다. 안녕!